여러분 안녕하십니까. 70살의 일상 서윤할배입니다. 사방에 짙은 안개를 뚫고 지금 동쪽 하늘에 해가 솟아오르고 있는 10월 24일 일요일 아침 7시 10분경입니다. 저희 집의 뒤편에는 아직 제 집을 찾지 못한 달님이 서쪽 하늘에 기울어져 아침 안개가 그치고 나니 정말 푸르고 맑고 따뜻한 가을 날씨입니다. 곰국을 끓이고 있습니다. 어제 장흥에서 주문했던 사골이 도착을 했습니다. 어제 밤에 피를 뺐습니다. 보내주신 분의 이야기대로 하자면은 오래 핏물을 물에 담궈서 뺀다고 해서 피가 잘 빠는 것이 아니라 핏물을 자꾸 바꿔주면 짧은 시간에 또 핏물을 뺄 수 있다고 했습니다. 서너 시간 정도 물에 담그고 그리고 자주 물을 바꿔주는 것이 핏물을 빼는 가장 좋은 방법이라는 말씀을 아울러 팁으로 드립니다. 오늘 지금 사골을 굽는 이유가 고등학생이 된 손자가 생각이 났기 때문입니다. 중학교 때까지만 해도 그렇게 참 죽고 살고 열심히 공부한다고 생각을 하지 않았습니다마는 고등학교에 들어가면서 참 열심히 공부한다는 생각이 들었습니다. 몸무게도 조금 빠지고요. 주일에 만나서 같이 점심 먹고 용돈 한 푼 주는 것으로 실은 할아버지의 역할을 해왔다고 생각도 안 했는데 이 장작이 이사를 하면서 저를 따라 이곳에 와서 정리를 하다 보니까 박스 속에 들어있는 장작을 발견하게 되었고 별로 쓸모가 없을 것 같아서 화단의 둘레를 장식을 하는데 사용을 했습니다. 필요한 장작은 화단 둘레에서 다시 걷어가지고 오늘 곰국을 끓이는데 사용할 것입니다. 엊그제 청주에 있는 이 시장에 가서 화덕과 솥을 사왔습니다. 요즘에 물건 사기는 조금 두렵기도 합니다. 물가가 많이 올랐습니다부터 시작을 하거든요. 항상 이 곰국, 이 국 백솥 44 그리고 아궁이 44 해서 85,000원을 주었습니다. 화순에서 사용하던 것은 거기에 그대로 두고 왔기 때문입니다. 자, 이제 하얀 솥에서 장작불에 구워지는 곰국 우리 손자가 그리고 손자의 허락을 얻어서 아들과 며느리가 식사 때마다 조금씩 이 곰국을 둠으로써 환절기, 간절기 건강하게 보낼 수 있게 됐으면 좋겠고 특히 공부의 맛을 알아가는 우리 손자 이 곰국이 건강에 뒷받침이 되었으면 좋겠습니다. 고맙습니다.